ถ้ามารอเบิ่งสวนนำ ละมุด เป็นหมดปีครับ เป็นหมดปีนี่ก็สิติดดอกแล้ว ฝนตกใส่ติดดอกแล้วพี่น้อง เป็นนี่ อันนี้ก็สุกคาต้น สุกคาต้นครับพี่น้อง บ่ได้มาเบิ่ง มีแต่ไก่ มีแต่ไก่มากิน สุกคาต้นครับ หวาน หน่วยใดสุก ไก่ก็ขึ้นกินครับพี่น้อง ไก่ขึ้นกินนะ บ่ได้มาเบิ่งเทื่อ มีแต่ไก่แตกบึ้มๆ พี่น้องเอ้ย เนี่ย สุกคาต้น เดี๋ยวกำลังสิออกดอก กำลังสิออกดอกแล้วพี่น้อง เนี่ยก็เป็นจังซี่ล่ะ เนี่ยขาวแต่ว่าหวาน เนี่ยขาวหวาน หวานครับหวาน เห็นแต่ไก่บินขึ้นบินลงเนาะ มาเบิ่ง มีแต่สุกๆ กับอันไหนมันสุกมันก็หล่นลง หล่นลงให้ไก่กิน ตัวใดขึ้นบ่ได้ก็กินทั้งไก่ ไก่หลายครับ หวานหวาน เป็นเนื้อขาว บ่ได้บำรุงดอก บ่ได้บำรุง บ่ฉีดยา งามอยู่ตลอดจังซี้ล่ะครับ แล้งมาหั่นก็บ่เหี่ยว เขียวจังซี้ล่ะ บ่ได้ฉีดยา เป็นธรรมชาติครับ เป็นธรรมชาติ บ่ปลูก บ่ฉีดยา บ่ใส่ปุ๋ย ต้นสูง ถ้าง่าขึ้นสูงก็ตัดออก ตัดออกบ่ให้เพิ่นขึ้นสูง เพิ่นก็เลยตกพุ่มจังซี้ นี่ก็ประมาณเดือน 7 เดือน 8 นี่ก็หน่วยเต็ม นี่กำลังสิออกดอก ตุ่มๆ แหน่หลาย สำหรับคลิปนี้ก็ไว้ส่ำนี้ครับพี่น้อง เดี๋ยวสิพาไปเบิ่งในสวนว่ามีหยังแหน่หลายพี่น้อง สวนตาสิงห์ทองทำเกษตร ปลูกของไว้หลายครับ ปลูกไว้ถ้ากิน บ่ไว้ขายเนาะ ไว้ถ้ากิน สำหรับคลิปนี้ก็ส่ำนี้นะครับ